హాయ్ అండి, అందరికీ నమస్తే. వెల్కమ్ టు మై ఛానల్ గోంగూర కిచెన్. నేను మీ స్వప్న. ఈ వీడియోలో సంవత్సరం పాటు నిల్వ ఉండే అప్పడపూలు ఎలా చేయాలో చూపిస్తున్నా. అది కూడా విలేజ్లో మా అమ్మగారు మనకి చూపిస్తారు. ముందుగా 1/2 కేజీ మినప్పిండి తీసుకోవాలి. మినప్పిండి మినప్పిండి మినపగుళ్ళు పిండి అంటే మినపగుళ్ళు మిక్సీ పట్టేసావా? మిక్సీ కాదు, మిల్లు ఆడిచ్చేసావా? ఎన్ని వేస్తున్నావు? చెంచాడు మిరియాల పొడి. ఓహో, మిరియాల పొడి 1 స్పూన్. స్పూను సోడా ఉప్పు అది ఎంత? 1 స్పూన్. అలాగే మామ వేసేసేయండి. మిరియాల పొడి స్పూను, 1 స్పూను సోడా ఉప్పు, ఇంకా ఎల్లుల్లిపాయి, సొంటి 2 స్పూన్లు. అల్లం వేయరు అసలు? అల్లం వేయరు, సొంటి. అదే అల్లం ఎండిపోయింది, సొంటి కదా, సొంటి పొడి వేస్తున్నారు. సొంటి ఎల్లుల్లిపాయ 2 చెంచాలు తొక్కేసి 2 స్పూన్లు వేసుకోవాలి. పచ్చిమిరకాయలు, పచ్చిమిర్చి పేస్ట్ 2 చెంచాలు. అది 2 స్పూన్లు, ఇది 2 స్పూన్లు. గుళ్ళు అయితే చేరు గుళ్ళు అయితే 2 సేర్లు వస్తాయి. కిలోకి 2 సేర్లు పిండి వస్తుంది. కిలోకి 2 సేర్లు పిండి వస్తుంది. చేరు కొలితే 2 సేర్లు పిండి. అంటే 1 కిలో పప్పులు ఆడిస్తే మనకి 2 సేర్లు 2 సేర్లు పిండి వస్తుంది. ఇది 1/2 కిలో లెక్క. ఇది 1/2 కిలో లెక్క. కిలో అయితే 2 చెంచాలు. ఇది అంటే ఇప్పుడు పిండి వచ్చేసి 1/2 కిలోనే వేసినట్టు. కిలో పప్పు కాదు, 1/2 కిలో పప్పు. 1/2 కిలో పప్పుకి 1/2 కిలో పిండే వస్తుందా? అంతేనా? అంతే. 1/2 కిలో పిండికి ఇవన్నీ కొలతలు. మినప్పిండి 1/2 కిలో. ఇవన్నీ విడిగా ముందు కలుపుకుని అప్పుడు నీళ్లు కలుపుకోవాలి. కొద్దిగా నీళ్లు పోసుకుంటూ. చన్నీళ్ళే కదా మా అమ్మ? ఉప్పు దాంట్లోనే చేస్తాం. పచ్చిమిరకాయలు. ఓహో, ఎంత ఉప్పు పట్టుద్ది? 2 చెంచాలు పడుతున్నాం. 2 చెంచాలు. 2 చెంచాలు మనం చూసుకోవచ్చుగా. ఉప్పు అయితే ఏముంది, ఉప్పు కారం మనం చూసుకోవచ్చు. కొద్దిగా నీళ్లు కలుపుకుంటూ పిండిని గట్టి ముద్దలాగా చేసుకోవాలి. సరిపోయింది మామ, కరెక్ట్ గా సరిపోయింది. నూనె చేసుకుంటూ చేసేస్తున్నారా? అప్పుడు ఫేమస్ ఏంటంటే గాంధీ మహాత్ముడు మా చిన్నప్పుడు మంచి మంచి పనులు చెయ్యాలని మహాత్ముడు లాగా ఇట్లా చేసుకుని నూనె రాసి పీట మీద కూడా ఆయిల్ అప్లై చేసుకుంటూ వీడియోలో చూస్తున్నట్లు చేసుకోవాలి. ఈ అప్పడపూలలో మనం స్పైసెస్ అన్నీ యాడ్ చేయటం వల్ల హెల్తీగాను, అంతేకాకుండా చాలా చాలా టేస్టీగా కూడా ఉంటాయి. సంవత్సరం పాటు ఇవి ఈజీగా నిల్వ ఉంటాయండి. ఓహో, దీనిపైన ఇవన్నీ బెజ్జాలు కొట్టున్నాయి ఇట్లా. ఇదంతా చూసారండి, అలా బెజ్జాలు కొట్టున్నాయండి. అప్పుడు ఆ డిజైన్ వస్తుంది అట్లా వస్తుంది. ఓహో, మామూలు పీటకే అలాగే వెనక వైపు డిజైన్ చేశారన్నమాట. అవునవును. చూస్తే ఇవన్నీ చేసేదానికి జారిపోతుంది, ఊరికే వచ్చేస్తాయి. ఓకే, పీట మీద మొత్తం చేసేదానికి తీసేసి ఉండలు చేసుకున్నంతంతా ఆ డిష్లో పెట్టుకుంటే నానుతుంది. అటు వచ్చాక స్నానం చేసే ముందర కలిపి 4-5 ఉండలు చేసి అక్కడ పెట్టుకుంటా. దాంట్లో ఈ లోపు నానతాయి కదా. నానతాయి కదా. కాసేపు అయినా పిండి ఏం పాడవుతుంది అలా కలిపి ఉంచి? ఏమవుతుందా, రాత్రికి చేసా. రాత్రి 1 ఉండ కూడా అటు పెట్టి 8ంటికి లలిత చదివి రోజంతా ఉంటుంది. ఏమవ్వవు ఉంటుందా, బాగుంటుంది. బాగుందిగా పిండి టేస్ట్. అవును, బాగుంది.
మన ఛానల్లో ఆల్రెడీ మినప వడియాలు అలానే సగ్గుబియ్యం వడియాలు వీడియోలు ఉన్నాయండి. నేను డిస్క్రిప్షన్లో లింక్ ఇస్తాను, కావాలంటే అవి కూడా చెక్ చేయండి. మీరు కనుక నా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ కూడా క్లిక్ చేసేయండి. అప్పుడే నేను ఏ వీడియో చేసినా మీకు నోటిఫికేషన్స్ వస్తాయి. మధ్య మధ్యలో చేతికి ఆయిల్ అప్లై చేసుకుంటూ పిండిని నలుపుకుంటూ చిన్న చిన్న బాల్ సైజ్ పిండిని తీసుకుని ఇలా పీట మీద ఒత్తుకుంటూ వెళ్ళాలి. ఇలా పీట నిండా అప్పడప్పులు చేసుకున్నాక వీటిని ఒక ప్లేట్లోకి షిఫ్ట్ చేసుకోవాలి. ఈ ప్లేట్ని అరగంట పాటు ఎండలో ఉంచినాక నెక్స్ట్ క్లాత్ మీదకి షిఫ్ట్ చేసుకుని రోజంతా ఎండబెట్టుకోవాలి. అలానే మరుసటి రోజు కూడా మళ్ళీ ఎండలో ఒక 2-3 అవర్స్ పాటు ఉంచితే ఎంతో టేస్టీగా ఉండే అప్పడప్పులు రెడీ అయిపోయినట్లేనండి. ఈ ప్లేట్ మీదవి ఎండుతుండగా మనం ఇంకో ప్లేట్ కూడా ఇలాగే రెడీ చేసుకోవచ్చు. నెక్స్ట్ ఇలా క్లాత్ మీద ఒక 3-4 అవర్స్ పాటు ఎండనివ్వాలి. మరుసటి రోజు కూడా ఇలాగే చేసుకోవాలండి. అంతేనండి ఇవాళ వీడియో. మీకు కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఎలా అనిపించిందో నాకు కామెంట్ సెక్షన్లో మెన్షన్ చేయండి.